มื้อนี้นางก็ได้เลิกงานก่อนผมทุกคน หรือว่านางปิดโอนั่นล่ะ นางออกตี 5 ครึ่ง ส่วนผมเลิก 7 โมงครึ่ง นางมาฮอดห้อง นางก็ว่าเดี๋ยวสิไปทำความสะอาดห้องรอดอก ก็เลยว่า เออ บ่ต้องเฮ็ดหยังหลายดอก คันเมื่อยก็นอนพัก ก็ว่ามันหกหูหกตา ก็สิเฮ็ดออกจักเล็กจักน้อยนั่นล่ะ บ่ได้เฮ็ดหยังหลายดอก มาฮอดก็มากวาดพื้นให้มันเรียบร้อยก่อนเลยทุกคน ทำความสะอาดทุกมื้อก็หกทุกมื้อ เส้นผมนี่ก็จักมาแต่ไส จะแม่นมันหลายคัก กวาดมื้อนี้มื้ออื่นก็มีอีก เป็นคือกันบ่น้อ ถ้าเป็นก็บอกกันแหน่เด้อ กวาดพื้นแล้วก็มาปัดฝุ่นจากที่นงที่นอนนี่ล่ะ ถ้านางปิดโอนางก็สิกลับมาทำความสะอาดห้องรอผมแบบนี้ล่ะ ถ้ามื้อใดผมปิดโอ ผมก็กลับมาห้องทำความสะอาดผมคือกัน บ่ค่อยติดหมู่นะครับ มาอยู่นี่ 3-4 ปีแล้วก็บ่ค่อยไปหาหมู่ปานใดเด้ วันปิดโอนี่ ผมบ่ไปไส นางก็บ่ไปไสคือกัน ถ้านางบ่ไปไส ผมก็บ่ค่อยไปคือกันล่ะครับ เลือกที่จะอยู่นำกันมากกว่า ผมว่ามันสบายใจแล้วก็มันโอเคกว่า นอกจากนางไปเฮ็ดโอ หรือผมอยู่ห้องจั่งซี้ นางก็สิบอกผมไปเล่นนำหมู่นั่นนะ นางบ่อยากให้ผมอยู่ผู้เดียว ก็ถือว่าโอเคดีเติบอยู่ครับผม ปัดกวาดที่นอนเสร็จเรียบร้อยแล้วก็มาเก็บซุมนี่ล่ะครับ เครื่องสำอางนี่ล่ะ หลายคัก ปัดฝุ่นปัดหยังออกนี่ล่ะ ก็บ่ค่อยได้เฮ็ดหยังหลายดอก เพราะว่ามันบ่ค่อยเปื้อนปานใด มีแต่เส้นผมแล้วก็ขี้ฝุ่นเล็กๆน้อยๆซื่อๆ ก็มันเฮ็ดแล้วนั่นนะ นางก็เลยว่าเฮ็ดไปเบิดโลด ให้มันสะอาดหูสะอาดตา ให้มันเรียบร้อยเบิดทีเดียว วันหยุดจั่งสิบ่ได้มาเฮ็ดอีกหั้นนะ สิได้ไปเลาะไปเที่ยวไปหั้นล่ะ แต่ว่าเข้ากะดึกนี่สิบ่ค่อยได้เลาะได้เที่ยวดอก ส่วนมากวันหยุดกะดึกนี่สิพากันนอนพักผ่อนอยู่ห้องเบิ่งหนังผ่อนคลายไปนี่ล่ะ ส่วนมากสิอยู่นำกันใช้ชีวิตแบบว่าอยู่นำกันใช้ชีวิตแบบติดห้องแหน่ ติดเที่ยวแหน่ บ่ค่อยติดหมู่ปานใดเลยครับผม ถ้าหมู่นี่ก็มีอยู่ก็บ่ได้ให้ไปหาปานใด โดนๆสิพากันไปหาเทื่อหนึ่ง วันว่างวันหยุดพู้นล่ะ แต่คันวันปิดโอหรือวันหยุดจั่งซี้ก็อยู่นำกันมากกว่า ใช้ชีวิตอยู่นำกันเกือบตลอดเวลาคู่มื้อเลยล่ะ ไปเฮ็ดงานก็กะเดียวกันน่ะนะครับ ติดกันเกือบตลอดเวลาเลย 2-3 ปีขึ้นมาเฮ็ดงานนำกันนี่บ่ค่อยได้ห่างกันปานใด คันผมบ่ไปเฮ็ดโอคนเดียว นางบ่ไปเฮ็ดโอคนเดียวนี่จั่งสิได้ห่างกันแหน่